내가 가진 비밀 몇 개만 알려달라고? 싫어. 난 잘생긴 사람한테 거짓말하기 싫거든. 특별한 나를 만들어볼까? 다 함께 취해보자고! 나만 빼고 모여있었어? 쪼옥? 음? 이리 와. 숨 막히는 행복을 줄게. 다 같이 건배할까? 니 가려는 운명의 건배. 다 같이 건배할까? 특별 선물이야? 좀? 어? 어헤 안 어우 해 으 으 으 으 으 으 으 으 으 안녕? 작은 칵테일 바를 하나 운영하고 있어. 언제 한번 찾아와?